কোরআন হাদিসের এলমর ডিফু ছিলেন। এজিদ আমিরুল মুমিনিন ছিলেন। এভাবে এজিদের প্রশংসা গরের এবং হাসান হোসেনর বর্ণনা গরের। তইলে মাথার টুপিও আছে, গালত দাড়িও আছে, ফীর মুর্শিদও দাবি গরের। এই ধরনর ফীর আঁরা সুন্নি অলে কোনোদিন মানি লইতে যাইয়ুম না। কিন্তু ওয়াহাবি ফীর অলর ভিতরে হদ্দে, সুন্নি দাবি গরে কিছু ফীর অল এজিদরে বর্ণনা ন গরের, চাইয়ুম না, আমির মুয়াবিয়ার বর্ণনা গরের। আমির মুয়াবিয়া এজিদর বাপ, জলিলুল কদর সাহাবা, কাতেবে ওহী, যেবার 12 তারুয়া হাদিস শরীফ বুখারী শরীফত আছে। বড় বড় আলেম অলে বুখারীর খতম ফরিলি হাদিস ইন তেলাওয়াত গরন ফরে। এডিল্যা উগ্গা জলিল কদর সাহাবারে আবার বর্ণনা গইত্তো যাই, এত বেশি শক্ত শক্ত ভাষা ব্যবহার গরে, যিইন ইমান থাকতো ন, ইমান যাইবো গই। যেন এক মুলই চট্টগ্রামর জমিয়তুল ফালাহ হদ্দে, আমির মুয়াবিয়ার সামনে একটি যুবতী মেয়ে নিয়ে আনা হয়েছিল, অপূর্ব সুন্দরী। আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু হর, ওই মেয়েটিকে সর্বশরীর উলঙ্গ করে দেখেছে, চোখ দিয়ে দেখেছে। এরপর উনি বলেছে যে, আমার এই বয়সে এই মেয়ের সাথে আর কিছু করার ক্ষমতা নাই, তোমরা এই মেয়েটাকে নিয়ে আমার ছেলে এজিদকে দিয়ে দাও। ইবার নাম বলে গোলাম মৌলা, মুলইর নাম। আঁরা হঅ, এডিল্যা গরি যদি বেয়াদবি গরে দে, আঁরা কি ঘরত বই থাইকতাম হদ্দে? ইনর উপযুক্ত জোয়াব দঅন দরকার ন আছে? হতা অইলদে জোয়াব দিলে অইবো দে হারে? উগ্গা হতা আছে দে, জালিকাল কিতাবু লা রাইবা ফিহি হুদাল লিল মুত্তাকিন। হদ্দে কোরআন শরীফে হেদায়েত গরিবো দে মুত্তাকিরে, যার ভিতরে খোদার ডর আছে, ইতারে কোরআনে হেদায়েত গরিবো দে। যারত্তে খোদার ডর নাই, ইতারে হেদায়েত গরিবো না? তই এই লাশারা গো, ইউনরে আঁরা কোরআন হাদিস ফিছে হামাই দিলে হামাইতো ন। কারণ ইন বিভিন্ন কেউত্তুন এডিল্যা টিয়া ফইসা লইয়েরে এই সমাজত এইসব কথা কর। সুতরাং সমাজর মানুষ ইনর বিরুদ্ধে দাঁত ভাঙ্গা জোয়াব দেওয়ান উচিত আছে না? এতাল্লাই এহন ফীরর বাজার গরম অইয়ে, এডে ফীরর কোনো অভাব নাই। ফীর দাবি গরি গরি আমির মুয়াবিয়ারে গাইল দের, ফীর দাবি গরি এজিদর তারিফ গরের, আবার ফীর দাবি গরি হাসান হোসেনর বর্ণনা গরের। তে এডিল্যা ফীর অলর বিরুদ্ধে যেত্তে কিছু হইয়ো, হইবো দে তারা তো ফীর আছে, এতাল্লাই আর গুনরে দেইন ন ফারে। হইবো না ন হইবো? হর দে বেশি এহন। আইয়ুন ইয়ান খোলাসা হতা হইলাম না। এবেলায় কারবালা যাইয়ুম। কারবালাত ইবা উগ্গা অনেক লম্বা সাবজেক্ট। হন্নুত্তুন কারবালা শুরু অইয়ে, এইত্তুন বয়ান গইত্তে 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 সৈয়দনা ইমাম হাসানর শাহাদত ফইয্যন্ত আইলে 3 ঘন্টা ওয়াজ গরন ফরে। হন বতে সৈয়দনা ইমাম হাসানর শাহাদতর ফরত্তুন বয়ান গইত্তে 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 ইমাম মুসলিমর শাহাদত ফইয্যন্ত আইলে আরো 3 ঘন্টার বয়ান। সৈয়দনা ইমাম মুসলিমর শাহাদত মহররমর 5 তারিখ। এইত্তুন সৈয়দনা হুসাইন রাদিয়াল্লাহু তাআলা আনহু মক্কা শরীফত্তুন বাইর অইয়ে দে কুফার উদ্দেশ্যে, এইগুন বয়ান গইত্তে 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 ইমাম হুসাইনর শাহাদত ফইয্যন্ত গেলে 4 ঘন্টা ফুরাইত ন। এবার ইমাম হুসাইনর শাহাদতর ফরে হুজুরর সরে আনোয়াররে এবং আওলাদে পাক অলর চেরা আনোয়াররে লইয়েরে এজিদি অলে দামেস্কত গেইল গই দে। এজিদর বাড়ি। এ দামেস্ক ফোঁছানোর ফরত্তুন কি কি ঘটনা ঘট্যে, হুজুরর উস্তান মোবারকরে হডে দফন গইজ্যে, ইন হইতে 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 মহরম মাস ফুরাই যাইবো। তো এই হৃদয় বিদারক ঘটনা, কারবালার ঘটনা ফুরাইতো ন। কেন? তে এত বড় আনার সাগর, এ সাগরত্তুন আঁই কি হইয়ুম? তো আইস্যি হিসাবে এই আজিয়া 9 তারিখর কিছু বয়ান শুরু গরিছি। আজিয়া মহরমর ক তারিখ? 8 না? আচ্ছা, যাক, 8 ন হরি। ইমাম হুসাইন কারবালাত আইবাল্লাই ন চায়। ও ভাইয়রে শহীদ গরনর ফরে সপরিবারে মক্কা শরীফ গেইয়ে গই। মক্কা শরীফ যাই আল্লার ঘরত ঢুইক্যে গই। ফাশে এক্কান বাসা লইয়েরে ফোয়াছার দিয়ে, তে একা কাবায়ে মুআজ্জামার ভিতরে ঢুকি গিয়ে। ঢুকি হদ্দে, খোদা, আঁর ভাই হাসান আঁত্তুন 1 বছরর বড়। তো সুতরাং আঁত্তু এহন 61 চলের, আঁর ভাইয়র 62 বছর বয়স। আঁর ভাইয়র হাছে ঘরর ভিতরে আপনজন নাই। আঁর ভাই বিবি অলরে অর্ধাঙ্গিনী বুলি হয়, বিবি অল শরীরর অর্ধেক বুলি হয়। এরইল্লা বিবির হাছেও আঁর ভাই নিরাপদ ন। আজি আঁর ভাইয়রে বিষ খাবাই দিয়ে। সুতরাং রাজনীতি হাল্লাই, সমাজনীতি হাল্লাই, কিছুই গইত্তাম ন। আর যে হতদিন বাঁচি আছি আল্লাহ, তোর ঘরর ভিতর গলাইয়েরে, তুই খোদার জিকির গরি গরিয়েরে দুনিয়াত্তুন যাইয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। ইয়ান ইমাম হুসাইনর হতা। আঁই গইত্তাম ন রাজনীতি। এর ভিতর কুফাত্তুন চিডি আইয়ে, 100 200 ন, বাজকে হদ্দে 1500 চিডি আইস্যে। এখতেলাফ, এডে এখতেলাফ আছে। 1200, 1300, 1400, 1500 চিডি আইস্যে। শেষ চিডির মইধ্যে এক্কান চিডির উত্তর ইমাম হুসাইনে ন দে। শেষ চিডির মইধ্যে কুফাবাসী অলে লেখেদ্দে, অ হুসাইন, অনে যদি ন আইয়ুন, আঁরা মজবুরে মহজ এজিদর আতত বাইয়াত অই যাইয়ুম। তো শেষ ফান্দে হালি এজিদ রসুলে পাকে ফুছার লয়, ও কুফাবাসী অল, আঁর কলিজার টুকরা হুসাইন, যেনে এবাদত গরে, এনে চরিত্র সুন্দর, মানুষ সুন্দর, হতা সুন্দর, চতুর্পাশে সুন্দর, আঁর হাসান হুসাইন জন্নতি, তোরা জন্নতি মানুষর আতত বাইয়াত ন অইয়েরে, জাহান্নামীর আতত কিল্লা বাইয়াত অইলি ইয়ান হঅ। হালি এজিদে রসুলে পাকে ফুছার লয়, অ হুসাইন, আঁরা দেত্ত ভাষায় হইয়ুম দে, হুজুর 1500 চিডি দিলাম, এক্কান চিডির উত্তর ন দে অনর আওলাদে, এতাল্লাই আঁরা মজবুরান এজিদর আতত বাইয়াত অই গেই। অ হুসাইন, তোঁয়ার বিরুদ্ধে হালিয়া আল্লার পেয়ারা রসুলর দরবারত আঁরা কেস গরি দিয়ুম তোঁয়ার বিরুদ্ধে। ইন হইলে কুফাবাসী অলে চিডির মইধ্যে লেখেদ্দে, হালি কেস গইজ্জুম তোঁয়ার বিরুদ্ধে। তখন ইমাম হুসাইন বলে আস্তে গরি কাবা শরীফত্তুন বাইর, বাইর অই এক্কান মজলিস দেইক্যে। এডে জলিল কদর সাহাবা আছে দে দুই চাইরজন, হুজুরর আমলর সাহাবা। তে তারা বেগ্গুনরে হদ্দে, এহন এই কুফাবাসী অলে তার বিরুদ্ধে আঁর নানাজানর দরবারত কেস গরিবো বুলি হঅর। এহন অনরা কি হন? হয় যে একজন সাহাবা থিয়াই হদ্দে, হুজুর, ন যাইয়ুন, ন যাইয়ুন কুফাত। কিয়া? হদ্দে অনর নানাজানর জবানে হই দে আইয়ুন নি, আল কুফি লা ইউফি, কুফাবাসী অল বেওয়াফা, কুফাবাসী অল ওফাদার ন, অনে ন যাইয়ুন। আর একজন থিয়াই হদ্দে, বেওয়াফা বুলি কি যন ন ফরিবো না? বেওয়াফার লয় কেনগরি আচরণ গরন ফরে, এই কৌশল আঁরার কাছে আছে। সুতরাং হক প্রচার গরিবার লাই ইমাম হুসাইনত্তে কুফাত যন ফরিবো, বড় গরি হঅ সুবহানাল্লাহ। তো মিটিংয়ের সিদ্ধান্ত অইল অনে ন যাইবেন, অনর একজন প্রতিনিধি হযরত ইমাম মুসলিম যাইবো। হযরত সাইয়েদনা ইমাম মুসলিম যাইবো। ইমাম মুসলিম যাইয়েরে এই কুফাবাসী অলে আঁসা আঁসা মহব্বত গরি ডাকের, না সওয়ানাবাজি গরের, ইয়ানর উঅর ভিত্তি গরি ইমামে মুসলিমে যদি চিডি দে, তই অনে যাইবেন। হতা হতা ঠিক। তহন ইমাম মুসলিম গেইয়্যে, ইমাম মুসলিম বউত লম্বা ওয়াকিয়া, আঁই এক্কু যাই ন ফারির, আঁর গলার অবস্থা ভালা ন। ইমাম মুসলিমরে তারা ফইলা ভালোবাসা দেখাইয়্যে, 40,000 মানুষ বায়াত অইয়্যে। শেষ প্রান্তে ইমাম মুসলিমরে ইমাম হুসাইন যাইবার আগে আগে তারা শহীদ গরি দিয়্যে। ইন্না লিল্লাহি। এবং তে দুয়ো গুরা ফোয়া আছিল, দুনুয়ারেও শহীদ গরি দিয়্যে এই কুফাবাসী অলে। ইমাম মুসলিমে তারার ভালোবাসা ফাই হুজুরর দরবারত চিডি লিখিল, অ ভাইজান, অনে চলি আইয়্যুন, অনরে ফাইলে কুফার মেডি ফইয্যন্ত বায়াত অইবো। আঁরে ফাইয়েরে 3 দিনর ভিতর 40,000 মানুষ বায়াত অইয়্যে। তহন হুজুর চিডি ফাইয়েরে রওয়ানা গইজ্জে। রওয়ানা গরিয়েরে 72 জন বা 82 জন, এখতেলাফ রেওয়ায়াত। আস্তে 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 কুফার ভিতরে ঢুকি গেইয়্যে গই। এজিদে ইন্দি 22,000 সৈন্য, 18,000 দিয়ে দে কারবালার মাঠত, 4,000 দিয়ে দে, 4,000 সৈন্য দিয়ে দে ফুরাত নদীর ফারত, আওলাদে রসুলরে ফানি ন দিবার লাই, আর 18,000 দিয়ে দে ময়দানে কারবালাত। তারা 22,000 বেগ্গুনর যিবা প্রধান, ইবার নাম আছিল দে নোমান বিন বশির। নোমান বিন বশির যদিও এজিদর চাকর, কিন্তু ভিতরে ভিতরে আওলাদে রসুলরে ভালোবাসে। বড় গরি হঅ সুবহানাল্লাহ। ইবা বলে সৈন্য অলত্তুন আলিদা অই আগদি গরি হদ্দুর যাইয়েরে অবস্থান গরের। কেনে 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 ইমাম হুসাইনর লয় সাক্ষাৎ অইয়্যে, বড় গরি হঅ সুবহানাল্লাহ। তে ইমাম হুসাইনরে হঅদ্দে, হুজুর, আঁই এজিদর 22,000 সৈন্যর প্রধান, আঁর নাম অইয়্যে দে নোমান বিন বশির। হুজুর, আঁই আগদি আইস্যি দে, আঁর হইলজা ছিরি যাদ্দে, কুফাবাসী অল বেওয়াফাই গরি অনর ভাই মুসলিমরে শহীদ গরি দিয়্যে, ফোয়া দুনুয়ারে শহীদ গরি দিয়্যে। হুজুর, এহন 22,000 সৈন্য রাইক্কে দে অনরে হামলা গরিবার লাই, অনর সপরিবারে কতল গরিবার লাই। হুজুর, অনে মেহেরবানি গরিয়েরে যিক্কাত্তুন আইস্যুন, ইক্কা মদিনা শরীফ যন গই, হুজুর, আর সাম্মর মিক্কা ন যাইয়ুন। বড় গরি হঅ সুবহানাল্লাহ। ইমাম হুসাইনে হঅদ্দে, নোমান, আঁই তো রসুলর আওলাদ, এজিদর ডরে এনে এহন ফিরিয়েরে যাইলি গই, আঁত্তু তো শরম লাগের, লজ্জা লাগের। তুই হইয়্যে যে এনে আঁই বিশ্বাস গরি। আঁই যাইয়ুম বই, আঁত্তু ক্ষমতার হনো লোভ নাই, আঁই যাইয়ুম বই। তবে যাইয়ুম না, দিনত যাইতাম ন, আঁই রাইত অন ফরিবো। রাইতর আঁধারির মইধ্যে আঁই মদিনা শরীফ যাইয়ুম বই। এহন যাইলে আঁত্তু লজ্জা লাগের। আঁই রসুলর আওলাদ। ফেউয়ার ডরে বাঘ ন যায়। বড় গরি হঅ সুবহানাল্লাহ। ঠিক আছে হুজুর, আঁই অনরে মহলত দিলাম, সুযোগ দিলাম, অনে রাতিয়া যাইন গই। রাইত যেত্তে অইয়্যে, ইমাম হুসাইন আওলাদ অল লইয়েরে আস্তে গরি মদিনা শরীফ রওয়ানা গইল্লো। আঁইট্টি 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 রাইত গেইয়্যে গই, সকাল অইয়্যে, দেখেদ্দে হালিয়া রাতিয়া যিত্তুন আঁডা দিয়্যিল, ঘুরি ঘুরি, ঘুরি ঘুরি, ইয়ানদি রই গেইয়্যে। নোমান বিন বশিরর সাক্ষাৎ অইল। হুজুর, অনে ন যন গই? হঅদ্দে নোমান, আল্লার মর্জি তো আঁই বুঝিত ন ফাইল্লাম। আঁই তো রাতিয়া আঁডা দিলাম, সারা রাত আঁট্টিলাম, ন জিরাই। কিন্তু আঁই দেখিলাম দে ফজর অইয়্যের, আঁই অদে অদে ঘুরি ঘুরি রই গেলাম। হঅদ্দে হুজুর, আজিয়া রাতিয়াও সুযোগ দিলাম। ইয়া 8 তারিখ আজিয়া অদে অদে 9 তারিখর সুযোগ দিয়্যি, জাইন্না ফাইল্লে অদে অদে, তে ফুছার লইল দে, এই নোমান, তুঁই যিয়ান ভালাবাসা দেহাইয়্যো, ইয়ান আঁই আল্লার মাহবুব রসুলত্তুন তোঁয়ারে লই দিয়ুম। কিন্তু আঁরে এক্কিনি গরি হঅ, জাগা যিয়ানত আঁই ঘুরি ঘুরি, ঘুরি ঘুরি রই গেলাম, জাগা ইয়ানর নাম কি? তে হদ্দে হুজুর, ইতিহাসর মইধ্যে উল্লেখযোগ্য হয়েক্কান নাম আছে, তবে এক্কান নাম অইয়্যে দে বেশি মশহুর, জাগা ইয়ানর নাম অইয়্যে দে কুরবে বলা। জাগা ইয়ানর নাম অইয়্যে দে কুরবে বলা। করবাল্লা। আঁরা আঞ্চলিক ভাষা অইয়্যে দে করবাল্লা। জাগা ইয়ানর নাম অইয়্যে দে কুরবে বলা। এন হইতে বলে ইমাম হুসাইনর দুনো চোগর ফানি অর or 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 or. হাঁদদ্দে অধর নয়নে। সৈয়দা জয়নব বিনতে ফাতেমা ডাগদি বডি আছিল। আতিক্কা ভাইয়র কান্না দেখিয়েরে একমাত্র বইন জয়নব ইমাম হুসাইনরে বেড়াই ধরি হু গরি গুজরে কাঁদি উইট্টে, ভাইরে, অনে এত হষ্ট ফাইয়্যন দে, এতদিন ঘুম নাই, হানা নাই, ফানি নাই, কিচ্ছু নাই। তারফরও অনে ন কাঁদন, অনে সবর গইজ্জুন, অনে ধৈর্য ধইজ্জুন। এই মুহূর্তে অনে এডিল্লা কাইন্তা লাইগ্গুন দে কিল্লাই, আঁই বইনরে এক্কিনি হঅন ফরিবো। ভাইয়ে কাঁদিলে বইনে হনোদিন সইজ্য গরি ন ফারে। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে বইন, আঁত্তে আঁর নানাজান রসুলর হতা মনত ফইজ্জে। কি অইয়্যে? হদ্দে আল্লার রসুল, আল্লার মাহবুব রসুল আঁরে বেশি সোহাগ গইত্তো। আগাগোড়া চুমা হাইতো আঁর নবী আঁরে। তো বেশি সোহাগ গইল্লে মাঝে মইধ্যে জিবরিল আমিন আইয়েরে আঁর নানাজানর সোহাগর দিন চাইতো। চাইয়েরে হদ্দে, রসুল, অনর কলিজার টুকরা হুসাইনরে এডিল্লা কিল্লা আদর গরো, আঁই বুঝিত চাইয়্যি হুজুর। হদ্দে কিল্লাই? হদ্দে অনর হুসাইন ইসলামরে জিন্দা গরিবাল্লাই শহীদ অই যাইবো। বড় গরি হঅ সুবহানাল্লাহ। হুজুর, আঁই এই জাগার মেডিয়ান নিয়ে চল। এই জাগার মেডি লইস্যি, যিয়ান দিয়ে অনর হুসাইন শহীদ অইবো, জাগা ইয়ানর নাম অইয়্যে দে কুরবে বলা। এই হতা হদ্দে জিবরিল আমিনে আইস্যিল দে, আঁর নানারে হইয়্যিল দে, এই শব্দ ইবা বইন, আঁই গুরা থাকতে, আঁত্তে এহনো মনত ফরের, আজিয়া 61 বছর বয়সত আঁই শব্দ ইবা কিয়াত্তুন উনি, আজিয়া নোমান বিন বশিরত্তুন উনি। তইলে আঁই বুঝিত ফাইল্লাম দে, আঁই আঁর আওলাদ লইয়েরে, আঁর মকামে শাহাদত, যেডে আঁই শহীদ অইয়্যুম, আঁই এডে ফোঁছি গেইয়্যি দে। বড় গরি হঅ সুবহানাল্লাহ। আঁই এডে ফোঁছি গেইয়্যি, এতল্লা কাঁদিদ্দে বইন। তে যাই হোক, অবস্থা ইন্দিরা মাইত্তু। তোঁয়ারা এক্কান তাম্বু ঠাকো। তোঁয়ারা এক্কান তাম্বু ঠাকো। তোঁয়ারারে হানা ফিনা দিত ফাইত্তাম ন। আরাম্মান অইলেও গইত্তাম দি। তাম্বু ঠাকো। মাইয়াফোয়া মরতফোয়া বেগ্গুনে তাম্বু ঠাকিবাল্লাই মেডি কুরের। এদ্দুর আন্দাজ কুইজ্জে মাত্র দেকেদ্দে তাজা রক্ত বলে বলখত বলখত গরি উরমিক্কা উডের। তে ফুছার লইলো, অ ভাইজান, বড় ডর লাগের, যে জমিনরে 1000 ফুট কুরিলে, 1000 ফুট কুরিলে ফানি ফা ন যায়, এই জমিনত 1 ফুট কুইজ্জে দে এতিন তাজা রক্ত হত্তুন? বইল্লে, এই বইন, সবর গরো, ধৈর্য ধরো, তাজা রক্তর ভিতরে তোঁয়ারা তাম্বু ঠাকো। অ বইন, আজিয়া দেইক্তা লাইগ্গো দে জমিনত্তুন রক্ত উডের, হালিয়া দেখিবা দে আসমানত্তুন রক্তর বৃষ্টি ফরের। অ বইন, এডের ভিতরে হালিয়া ইয়ান রক্তর বইন্যা অইবো, হালিয়া ইয়ান এক্কান কিয়ামত সুগর অইবো। আনজুরু মা ইয়াকুনু, আঁই চোগে দেখিদ্দে হালিয়া কি অইবো। বড় গরি হঅ সুবহানাল্লাহ। আনজুরু মা ইয়াকুনু। আহা। কাইনতে কাইনতে জার জার অই গেইয়ে। লাস্ট পর্যন্ত তাম্বু ঠাকি ফেলি, মাঝেদি ফর্দা গইজ্জে, ফর্দা। ময়দানে কারবালাত যেডে হানা নাই, ফিনা নাই, শরীরত তেজ নাই, এডে শরীয়তর হত পাবন্দি আছিল। ইমামে হুসাইন, মাঝেদি পর্দা গরো, এডে অদি মাইয়াফোয়ালে আরাম গরো, এডে অদি মরদফোয়ালে আরাম গরো। আঁই আরাম গইত্তাম ন, আঁই তলোয়ারগান লইয়েরে তোঁয়ারা বেগ্গুনর সারা রাইত ফারা দিয়ুম দে। বড় গরি হঅ, সুবহানাল্লাহ। এত শিক্ষা লঅ। ইমাম হুসাইন তলোয়ারগান বলে ইবা জামিল্লা বাজাই দিয়ে, মইনষে জমিনত গাড়ি দিয়ে। তাম্বুর দুয়ারত বই রইয়ে। মাইয়াফোয়া মরদফোয়া বেগ্গুন ঘুম যার। আতিক্কে ফাতেমা, সৈয়দা জয়নব বিনতে ফাতেমা, হুজুরর বইন, আইয়েরে ইমাম হুসাইনরে বেড়াই ধরি হদ্দে, ভাইজান, অনত্তে ঘুম আইস্যে না? হদ্দে না তো বইন। আতিক্কে কি জুরানি আইস্যে দে। হদ্দে ভাইজান, আঁরার তাম্বুর ভিতরে ফজরর আজান ফরের, ফজরর আজান ফরের, এই আজান হনে দের, হার কণ্ঠ, আঁরা তো ধরি ন ফারির, বুঝি ন ফারির। অ ভাইজান, অনে হাইন্নান লাগাই দঅ, আজান হনে দের। আতিক্কে ইমাম হুসাইন আজান উনের, আর দুনো চোগর ফানি or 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 ফরের। আজানর শেষে মুনাজাত গরি হদ্দে, বইল্লে বইন, আজান দিতো আইস্যে দে আঁরার তাম্বুর ভিতরে, ইবা আর ন আজান, সোনার মদিনার রসুল। আর ন আজানে আজান দিয়েরে আঁরারে চেতন গরি দেদ্দে, ফজর নমাজ কাজা ন অইবাল্লাই। আওলাদে রসুল জীবনত নমাজ কাজা ন গরে। আজিয়া 28 দিন হানা নাই, ফিনা নাই, দুর্বল অই গেইয়ে দে, আরাম গইত্তাম যাইয়েরে ফজর নমাজ যাইলি গই, কিয়ামত ফইজ্জন্ত আওলাদে রসুল কলঙ্কিত অইবো দে। আর নানাজান রসুল আইয়েরে আঁরারে চেতন গরি দিয়ে দে। বড় গরি হঅ, সুবহানাল্লাহ। ইবা জরুর কা? আবাজান খেয়াল গইজ্জুন। তখন আল্লাহর মাহবুব, মাহবুবর কলিজার টুকরা হুসাইন বেগ্গুনরে চেতন গরি দিয়ে। চেতন গরি দিয়ে এলা তায়াম্মুম গরি ফেলাইল বেগ্গুনে, ফানি নাই। তায়াম্মুম। তইলে হুসাইনর জবানে হইল দে নবী কারবালার মাঠত আইস্যে। সুবহানাল্লাহ হঅ না। আইবার ক্ষমতা আছে না নাই? তে নবী যদি কারবালার মাঠত আইত ফারে, নবীর আওলাদর জিকির চলেদ্দে, এডে নবী আইত ফারে না ন ফারে? যারা আজিয়া নবী আইয়নর ক্ষমতা নাই, আজের নাজের অইবার ক্ষমতা নাই, এলমে গায়েব ন জানে, নবী আঁর ডইল্যা সাধারণ মানুষ, আঁড়ত গেইয়ে, গাঁড়ত গেইয়ে, বিয়া গইজ্জে, শাদি গইজ্জে হই দোয়ানে দোয়ানে বই বটবটার দে, ইন কি বুখারী মুসলিম ফরি হঅ না? অনরাত্তে ওয়াইন নসিতে খাবাইতে, ওয়া ফ্যান পড়ে, কারা ফ্যান দাও না। অনরাত্তে ইমাম শেরে বাংলা হুজুরর মসলকর উত্তে আইবেন। ইমাম শেরে বাংলা হুজুরে এডিল্যা, এডিল্যা আত তুলাইতো। ওয়া তোঁয়ারা ওয়াবিরে মাইয়াফোয়া ন দিবা নি হঅ? তোঁয়ারা এডিল্যা দুশমনে রসুলত্তুন মাইয়াফোয়া ন আনিবা নি হঅ? ওয়া তোঁয়ারা ইউনরে ইদ্দা ফিতরা ন দিবা, কোরবানির চামড়া ন দিবা, ফতগাড়ে দেইলে সালাম ন দিবা? যেহেতু এগুন দুশমনে রসুল, এগুন তোঁয়ারার লয় সম্পর্ক গরিবার লাই চাইবো, মাজারত যাইতে হইবো আকদ দিবার লাই, খানকাত যাইতে হইবো আকদ দিবার লাই, আকদর ফরদিন অদে অদে উল্ডি যাইবো। তোঁয়ারা ইনত্তুন বাঁচি থাকবে। তে আঁরাত্তে যে শেরে বাংলা সাবর হতা ইয়ান বিশ্বাস নাই। এডে বইস্যে দে বউত, বেগ্গুনত্তে মহব্বত লাগে দে আইস্যে দে। বউত জনে ওয়াবির মাইয়াফোয়া লই সংসার গরে, বুঝলো? হুনো, আঁই তো লুকাই হতা ন হই। কি ভুল গইজ্জি, ভুল গইজ্জি দে কি? এই কিছুদিন ফর তাত্তে যেত্তে বাল বাইচ্চা অইবো, বউ বুইজ্জে বুইজ্জে হইবো দে, তোঁয়াত্তে ফইসা কড়ি নাই, চলতে হষ্ট অর, ফোয়া আঁর বউর বাড়িত দি ফেলো, এডে কারি সাব তোরা ভালা গরি ফরাইবো, আঁর বরত হাইবো। আস্তে গরি এতর গর্দান আলা মুলই গই, ইতা আইয়েরে সনারা ফুঁইচ্ছে। এলা ইতারে মাইনষে গাইল দিলে ইতা তাতা ডোল অইতার। গাইল দিলে তেতা ঢোল ইতার। আস্তে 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 ইতে চাহনা বাড়াই, একবার গুঁড়ো গরিয়েরে, গুঁড়ো কচুর ডইল্যা টেমা টুমা বাড়াই, ওয়াবি ফারা এক্কান সৃষ্টি গরি ফেলে। ইয়া দোষ আঁরা গইজ্জি দে। ইমাম শেরে বাংলা সাবে চোগে দেইক্যে দে, হইয়ে দে তোরা ইতারাল্লা সম্পর্ক ন গরিস। ইতারার জানাজা ন ফরিস। ইতারা মরিলে ইন্না লিল্লাহ ন হইস। ইয়ান হনো আঁই হইদ্দে ন, হুজুরে কিতাবত্তুন কোরআন শরীফর আয়াত দি হইয়ে, আঁই হইর অনরা উনন, বড় গরি হঅ, সুবহানাল্লাহ। গলা কাফ অই যার গো। ও, চাই রং চা, দাও তো রং চা। হতা উনন। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল বড় মুনাফেক। তে উহুদর যুদ্ধত আঁর নবী 1000 সৈন্য লইয়েরে বাইর অইয়ে দে, এত্তুন 300 সৈন্য লইয়েরে আঁর নবীত্তুন জুদা অই গিয়ে গই, বরঞ্চ মুসলমানরে হামলা গরিবার চেষ্টা গইজ্জিল আব্দুল্লাহ ইবনে সুলুল। অথচ তার দাড়ি আছে গালত, মাথাত টুপি আছে, নবীর কলমা ফইজ্জে, নামাজ ফরে, ঢিলা কুলুপ গরে, আবা কাবা লয়, ইয়ার ফরও আঁর নবীর লই দুশমনি রাখে। কেনে কেনে ইতে মইজ্জে, মইজ্জে, তার ফোন অইয়ে দে বালা ফোন। ফোন রসুলর দেইত ফারে, রসুলর আশেক। তে ফোয়াইন মনর ভক্তি লইয়েরে আইস্যে, হদে, ইয়া রসুলুল্লাহ, আঁর বাপ ডঁর মুনাফেক আছিল। অনরে বেশি হষ্ট দিয়ে রসুল, আঁর বাফে। কিন্তু আঁর বাপ মরি গিয়ে, আঁরা ফোয়া হিসাবে এহন কেন গইজ্জুম? অনর দরবারত আইস্যি দে, অনে এক্কেনা জানাজার নামাজসান ফইত্তেন। অনে যদি জানাজার নামাজসান রসুল ফরন, তা অনর মিক্কা চাই, এত্তর মুনাফেক আঁর বাপ, আল্লাহ ইবারে ক্ষমা গরি দিত ফারে। অনে এক্কেনা জানাজার নামাজসান ফরিবেন হুজুর। রসুল বলে, হঅর ফিন্দিয়েরে, সুন্দর গরি আজি ফারি, ওই আর বদ্দা ফের ডইল্যা, নুয়ল টুয়ল বেগ্গিন লই, হুজুর বাইর জানাজা ফরিবো দিয়া। হদ্দুর গেইয়ে? হযরত ওমর বলে ওমর আছিল, সাইয়েদনা ওমর। হদ্দে আল্লাহ, আঁর নবী ন জানে, ইতে হত্তর মুনাফেক। এ ফুয়া লড়ো না বা। আঁর নবী ন জানে না, ইতে হত বড় মুনাফেক। অবু কেনে আঁর নবী জানাজা ফইত্তো যাদ্দে? আঁই যদি হই, ও রসুল, অনে ন যাইয়ুন, ইয়ানও বেয়াদবি অইবো। অবু আঁর খোদায়ও জানে, আঁর নবীও জানে, তাও এত্তর মুনাফেকর জানাজা কেনে ফইত্তো যার? হাঁদদ্দে বলে হযরত ওমর। এনে 10-12 গেইয়ে, আল্লাহ হদ্দে জিবরিল, দুঁর দে, ও জিবরিল, দুঁর দে, আঁর নবীরে হবি দে, এ জানাজা ফরিবাল্লা ন যাইতো। কি হবি? বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি। ও কোরআন শরীফর আয়াত। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা ওয়ালা তাকুম আলা কবরিহি আবাদা। রসুল, অনে জানাজা ফরিবাল্লা ন যাইয়ুন। এ মুনাফেক ন, ইতার ডইল্যা যেত্তা মুনাফেক কিয়ামত ফইজ্জন্ত আইবো, গালত দাড়ি রাখিবো, মাথাত টুপি দিবো, আজান দিবো, একামত দিবো, ঢিলা কুলুপ গরিবো, কিন্তু নবীর নাম উনিলে বদনাম গরিবো, নবীর বিরুদ্ধে গরিবো, নবীর আওলাদর বিরুদ্ধে গরিবো, আল্লাহর অলির বিরুদ্ধে গরিবো, মিলাদ কিয়াম দরুদ সালামর বিরুদ্ধে গরিবো, ফাতিহা দরুদর বিরুদ্ধে গরিবো, চাইরদিনা চাল্লিশর বিরুদ্ধে গরিবো। নবীরে এডিল্যা মুনাফেকর জানাজা অনে ন ফরিবেন, ওয়ালা তুসাল্লি, শুধু নামাজ ন ফরিবেন ন, এডিল্যা মুনাফেকর কবরত হনোদিন জিয়ারতল্লাই ন থিয়াইবেন, ওয়ালা তাকুম আলা কবরিহি। মুনাফেকর জানাজা ফরন মানা। ওয়াবি মইজ্জে, উনিলে ইন্না লিল্লাহ হন মানা। জানাজাত যন মানা, মেজানত যন মানা। কিন্তু অনরা হতর কারবালার মাহফিল গইত্তে লাইগ্গুন। ফটিয়ার মাঝে আঁর মনত দিন বিশাল মাহফিল। কিন্তু অনরা ইন আমল ন গরন। ওয়াজ শেষ অইয়ে, মিয়া জুয়া চলর, মিয়া জুয়া হর, মিয়া জুয়া হর। গালদি মত্ত সময় গু আইবো। ধরো, তোঁয়ার ঘরত আছে, তোঁয়ার সব বইনু এডে আছে। তারা এডে অভাবী নেই, তারা এডে অভাবী নেই। এক্কা হতা উনো, অনরারে আঁই আজিয়া দলিল দি, সুন্নির বউত আলেম মারা গেইয়ে এই করোনার সমত। ওয়াবির মুলইও মারা গেইয়ে। কিন্তু মওতর হবরগান হনোদিন লই চাইয়ো নে? এই শফি, ওয়াবি অলর। যা উতরা উতরাইলো, গোটা চট্টগ্রামরে উতরাই ফেলাইলো, ঠিক না বেঠিক? মিলাদ কিয়াম করবেন না, মিলাদ কিয়াম করবেন না, এগুলি পাক্কা না, পাক্কা না, হই না না হই? মিলাদুন নবীর তবরুক খাবেন না, এগুলি শুয়োরের গোস্ত, এগুলি পাক্কা না, হই না? অতীতর হনো ওয়াবিয়ে বান্দর ন গরে। ইতে গইজ্জে দে। মরিবার সমত আল্লায় এন শাস্তি দিয়ে দে, তারে মাইত্তি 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 ছাত্র অলে, শিক্ষক অলে, পাবলিকে, মুরিদে, যেডিল্লা গরি বেইজ্জত গরি মারন ফরাইলে বেইজ্জত অইছে। ঠিক না? উস্তাদুল উলামা আল্লামা নঈমী সাহেব হুজুর, শেরে মিল্লত মুফতি ওবায়দুল হক নঈমী সাহেব হুজুর, সারাদিন নাতি ফতি লই খেলা হার বাসাত, জোহরর নামাজ টাইমে টাইমে ফইজ্জে, খানা ফিনা খাইয়ে, খানিক্ষণ আরাম গইজ্জে, আসরত্তত উডি নামাজর আগে বা নামাজ ফইজ্জে বোধ হয়, ইয়ান আঁর ফুরা জানা নাই। হদে, অ আহমেদ, অ ফুত, আঁই ইন্দিক্কিনি দুখ গইর। কিল্লা ইন্দিক্কিনি দুখ গইর? চলো এক্কা ডাক্তর দেখাইতাম যাই। ড্রাইভাররে হঅ গাড়ি আনক। গাড়ি হাজির। হুজুর আঁডিয়েরে নাইম্মি। এই সুযোগ হুজুর আসর নামাজ ফরি ফেলি। হুজুর আঁডিয়েরে নাইম্মি। আসর নামাজগান ফরি নামি গাড়িত বইস্যি। ফোয়া দুনুয়া আছে গাড়িত। যাইতে যাইতে জামিয়ার মাঠর ইন্দি গেইয়ে, আল্লামা সুলাইমান আনসারী সাহেব হুজুর হদ্দে, হুজুর, আজিয়া অনে হড়ে যাইবেন দে? ওয়াইজত যাইতে তো আজন্যে, শহরে কিল্লে? হদ্দে, নয় বা ওয়াইজত না, ইন্দি কিল্লে অশান্তি লাগে, এক্কা ডাক্তর দেখাইতাম যাই। ওই দুনির ফুল ফার অইয়ো, হামেদরে বেড়া দিরে হদে, ফুত, ঘরর মাইদ্দে ন হইবা, বেগ্গুনে হাঁদাহাঁদি গরিবো। অ ফুত, আঁর টাইম হাছাইয়ে, আঁই আর তোঁয়ারার লই থাইকতাম ন, আঁরে তোঁয়ারা আউয়াল আখেরে মাফ গরি দিয়ো। আঁর সোনার মদিনার রসুল আইস্যে, আঁই এক্কিনি সালাম দি, অ ফুত তুঁই, আঁই তোঁয়ার সামনে কলমা ফরি দি, লা ইলাহা। এইল্লা আঁডি আঁডি হতা হই গেইয়ে গই দে, সারা জিন্দেগি ভর সুন্নিয়তর পক্ষে হতা হইয়ে দে। ঠিক না বেঠিক? আশরাফিয়ে মাইর খাইয়ে না ন খায়? তোঁয়ারা ইনর দ্বারা আহল গরি ন ফারো না। ওয়াবি মইত্তে বেইজ্জত অইবো, ওয়াবি দুর্বল অইবো, ওয়াবি অল দুর্বল অই যাইবো, বেহোশ অই যাইবো, মইত্তে বেইজ্জত অইবো, বউ ফোয়াই লাইত্তে অইবো। আগে মুতি মরিবো। আর সুন্নি যত আলেম অল আছে ইউন, বেগ্গুনে কলমা ফরি ফরি বউ ফোয়ার সামুত্তুন বিদায় লইবো দে। এই না আকল গরি চলিলি আর ওয়াইজ ন লাগে। আর ওয়াইজ ন লাগে। আর ইন খেয়াল রাখিবেন, আঁই কি হইতাম চাই। আল্লাহু আকবার। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু ফজরর নামাজ আদায় গরি বেগ্গুনরে হইল দে, তোঁয়ারা আঁরে ফেলাইয়েরে মদিনা শরীফ যঅ গই। আঁই একজন থাকি কারবালার মাঠত। তোঁয়ারা যঅ গই, আইজো গা আন্ধারি গা আন্ধারি আছে, যে যিন্দি ফারো সুযোগ লঅ। হনিক্কা ন গেল, বেগ্গুনে কান্নাকাটি গরের, হুজুর, অনরে ফেলাই হনোদিন যাইতাম ন, অনর ভালাবাসা নবীর ভালাবাসা, অনরে ফেলাই হনোদিন যাইতাম ন, প্রয়োজনে অনল্লাই আঁরা জান দি ফেলাইয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। ফোয়া বুড়ো বেগ্গুনে। অ বাজি, আস্তে গরি চাইদে, হন্নে অন ধরাই দিয়ে, তাম্বু দ দ দ দ জ্বলের। তাম্বু জ্বলের। তাম্বু যেত্তে জ্বলের, তারা বেগ্গুন বারি। বেগ্গুন বারি। মইধ্যে এক ব্যক্তি আইস্যে। তে আইয়েরে হদে, অ হোসাইন। জি? হদে, তোঁয়ারা হনো জাহান্নামি দল নেই? হদে, কিয়া? হদে, নইলে ফজরর শঅরে গোডা দুনিয়া ঠান্ডা, তোঁয়ারার তাম্বুত কা জাহান্নামর আলামত দেহা যার। ইবা আগুন ইতে ধরাই দিয়ে দে। যেবা ইন হর, ইতে ধরাই দিয়ে দে। ইতার নাম দেখিলাম দে আব্দুল্লাহ আল হুসাইন, সিন্ধি ন, সোয়াদি। আব্দুল্লাহ আল হুসাইন আজদি। আঁই এক কিতাব ইবার মাঝে তার নাম ফাইলাম দে, আব্দুল্লাহ আল হুসাইন আজদি। তে হুজুররে জাহান্নামি হর। ইমাম হুসাইনে হদে, খবরদার, কমবখত মলউন, তোর উঅর খোদার লানত অক, তোরা এইভাবে আওলাদে রসুলরে জাহান্নামি হবি দে। 61 বছর আগে ইয়ান আঁর রসুলর এলমর মইধ্যে আছিল, এতাল্লাই নবীয়ে আঁরারে জন্নতর সার্টিফিকেট দি গেইয়ে। কে হইয়ে? বিসমিল্লাহির রহমানির রহিম। আঁর নূর নবী হইয়ে দে, قال النبي صلى الله عليه وسلم: إن الحسن والحسين سيدا شباب أهل الجنة. জন্নতর সার্টিফিকেট দি গেইয়ে, আঁরারে জন্নতর সর্দার বুলি হইয়ে, তোরা জাহান্নামি হবি দে, ইন আঁর নূর নবী জানে, নবীর এলমর মইধ্যে আছিল। বড় গরি হঅ, সুবহানাল্লাহ। ডরাইয়্যে না? ওবা ডরাইয়্যে না? 22,000 সৈন্যরে ইমাম হোসাইনে ডরাইয়্যে না? ইতে গেইয়ে গই। ইতে যাতে বলে হদ্দুর গেইয়ে, ঠাস গরি ঘোড়ার ফিডর উত্তরে ফরি গেইয়ে। ফরি এক আঁডু হইলজা ভাইঙ্গি, অদত্তুন আর লড়ি ন ফারের। তে ঘোড়ারে হদ্দে, ঘোড়া, আঁর হোরর লেগাম্মান চাই ধরিয়েরে, তুই আঁরে এক্কিনি আঁর বউফোয়ার হাছে ফোঁছাই দে। ঘোড়ায় বলে ইতারে লই, হোঁরাই ধরি নিয়েরে, মেলা মাইজ্জে দে তে দিয়ত অউন ধরাই দিয়িল, ইন এহনো অউন জ্বলের, টায়ার ধরাই দিলে যেইল্লা জ্বলে জ্বলের, এই অউনর মাঝে নিয়েরে ঠাস গরি ফেলাই ইতারে। ইমামে হুসাইনর জিন্দা কেরামত, এই 10 মিনিটর ভিতর অউন দিয়ে দে তে, এই আগুনত জ্বলি গিয়ে দে। আর উগ্গা আইস্যে। আইয়েরে ডাক দে, অ হুসাইন, হদে জি, হদে ফোরাতর ফানি মৌজা মারেদ্দে দেহর না? হদে দেখির। তো কেন লাগে? হদে কেন লাগে ন হইয়্যো। অ ভাই, কেন লাগে ন হইয়্যো। মনে গইজ্জে দে আফনজন। আঁর জিব্বা ফুই গেইয়ে, ঠারা ফুই গেইয়ে। ভাইরে ভাই, আঁর গুরা গুরা বাচ্চা অলে জিব্বা বাইর গরি দিয়ে, ঘোড়ায় বাইর গরি দিয়ে, মাইয়াফোয়া অলর পেস্তানত্তুন দুধ ফুই গেইয়ে, বেশাবেশি ফানির লাই হষ্ট ফাইর। অ ভাই, মনে হদ্দে ফোরাতর ফানি ডুব মারি হাইবার লাই, বড় গরি হঅ সুবহানাল্লাহ। ন মাইত্তো। হদে হুসাইন, এই ফোরাতর ফানি দানবে মানবে হাইবো, এই ফোরাতর ফানি দানবে মানবে হাইবো, এই ফোরাতর ফানি কীট পতঙ্গ হাইবো, এই ফোরাতর ফানি তুঁই এবং তোঁয়ার আওলাদর লাই ওরে হারাম ডিক্লারেশন গইল্লাম, বড় গরি হঅ নাউজুবিল্লাহ। এজিদি সৈন্য কি হতা হইলে, যত ফানির ডিলার নিয়েরে তারত। হুজুরে বলে মুখ কালা গরি, দা, হইতাম ন। ইতারা একজন একজন আইয়েরে আঁরে সেতার দে, সেতার দে। আঁই ইনর প্রতিবাদ গইত্তাম ন। ইতারা 22,000 জালেম, আঁই 72 জন মজলুম। সুতরাং আঁই খামোশ থাকিলে ভালা অইবো। হুজুর বলে নিজে থাকি। তে বলে ঘোড়ারে ফিরাইয়েরে হদ্দে, গভর্নরে মদিনারে এত বড় হতা হইলাম দে, আঁর প্রতিবাদ গরি ন ফারে, আঁই উগ্গা বেডা। এন হই ঘোড়া চালাই যাইতো গই, গভর্নরে মদিনা আত তুইল্লি, اللهم اقتله عطشا ولا تغفر له। আল্লাহ রে, ইতারে তুঁই কতল গরি দঅ, আল্লাহ ইতারে কতল গরি দঅ, ফানির পিপাসা দিয়েরে, আল্লাহ ইতারে জীবনত মাফ ন গরিবা, আল্লাহ ইতারে জীবনত ক্ষমা ন গরিবা, আল্লাহ ইতারে কতল গরি দঅ। ইমাম হুসাইনর জবান আল্লায় কবুল গইজ্জে দে, তে বলে কিছুক্ষণর ভিতরে ঘোড়াত্তুন ফরিয়েরে ফানি খুঁজের, আঁরে ফানি দঅ, ফানি দঅ, ফানি দঅ। যত ফানি দে, গর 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 গরি ফানি ফরি যায়, গিলি ন ফারে, যত ফানি দে ফরি যায়। শেষ প্রান্তে হদ্দে, তোরা আরো ফানি দেছ না? হদ্দে 10-12 ড্রাম গলাই দিলাম, ইন গেল হডে? হদ্দে এক ফোঁড়া ন যায়। আঁই মরি যাইয়ুম। কিয়া? হদ্দে ইমাম হুসাইনে আঁরে বদদোয়া গইজ্জে, নিশ্চয় আল্লায় কবুল গইজ্জে। আর নইলে আঁর এডে ফানি ন যার কা, আঁর এডে তো জ্বলি ফুরি ছাই যার গই। ইমাম হুসাইনে কইদ্দে, আল্লাহুম্মাকতুলহু আতাশা, আল্লাহ তারে আতশ দিয়েরে কতল গর। এই কিছুক্ষণর ভিতরে বলে, এ funny, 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 funny গইত্তে গইত্তে মরি গিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। ইন ইমাম হুসাইনর জিন্দা কেরামত ন? ও ভাই, ইন ইমাম হুসাইনর জিন্দা কেরামত ন? আহা, ইমাম হুসাইন ফানি ডাক দিলে ফানি আইস্তো, দুনিয়ারে শিক্ষা দিয়ে দে। আওলাদে রসুল হযরতে খাজা গরিব নওয়াজে ডাক দিয়ে দে, আনা সাগরর ফানি বেগ্গিন আইস্যে না ন আইয়্যে? গরিব নওয়াজে, যেবার আওলাদ, এই হুসাইনে ডাক দিলে সাগরর ফানি বেগ্গিন আইস্তো না ন আইস্তো? দুনিয়ারে শিক্ষা দিয়ে দে। ও দুনিয়াওয়ালা বুঝো, জালেম অলে কি ধরনর জুলুম গইজ্জে তোরা বুঝো। এবার সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা, আহা, জলিল কদর সাহাবা, কলিজার টুকরা হুসাইন, ও পিছেদি ন মাইত্তো। কা দুরুদ শরীফ পড়ো, সালাতুন ইয়া। ইমাম হুসাইন এবার বাদে তাম্বুর মাঝে থিয়াই রইয়্যে, তাম্বু নাই, উইদ্দে উইদ্দে। এজিদি অলে বলে চারিমিক্কাত্তুন তীর মারের। এজিদি অলে চারিমিক্কাত্তুন তীর মারের। মাথা দেখো। এজিদি অলে চারিমিক্কাত্তুন তীর মারের। ফাহাশা ফাহাশা গাইল দের। আতিক্কা তীর উগ্গুয়া আইয়েরে 90 বছরর একজন বুড়ো সাহাবা, এবার এডেদি গলাইয়েরে এডেদি নিয়েলি, দ্রাম গরি ফরি মত্তর। বুড়ো মানুষ, বলে ন কুলে, লয় লয় শহীদ অই গিয়ে, ইন্না লিল্লাহি। আর গুনে হদ্দে হুজুর, ইতারা তে এডিল্লা গরি তীর মারি, তীর মারি আঁরারে মারি ফেলাইবো। আঁরা কাপুরুষর ডইল্লা গরি মরি যাইয়ুম না। হুজুর, হকর লাই যুদ্ধ গইজ্জুম। অনে অর্ডার দঅন। তারারে আঁরা বউত হইলাম, আঁরারে দেশত ফেরত দঅ, দেশত ফেরত ন দিলে, হুজুর, আঁরা খামোখা হদ্দে এজিদর আতত বাইয়াত অইবার লাই। তা আঁরা অনত্ত এজিদর আতত বাইয়াত অইতাম ন। সুতরাং আঁরা হকর উঅরে আছি, এজিদ নাফাক, এজিদ পলিত, এজিদ ভাইয়ে বইনে বিয়া জায়েজ দে, এজিদ মদ খায়, এজিদ মাগি ফাট্টি ফরি থায়, এজিদ দুশ্চরিত্রবান, এজিদ দাড়িয়া চাইন্যা, এজিদ একজন লম্পট। সুতরাং লম্পটর আতত যদি হুসাইন বাইয়াত অই যাইতো দে অয়, কিয়ামত পর্যন্ত লম্পট অলর আতর মাঝে বাইয়াত অনার ইয়ান সুন্নতে হুসাইন বুলি হইতো। লম্পটর আতত বাইয়াত অইয়্যে না? তাই ন? এত বড় মুলই অলে মাইনষরে মুরিদ গরাইবার লাই বউর এডে বাইয়াত অইতো হঅ। আর তোরা বউর কাছে বাইয়াত অ। ইন হনো হতা না হতার বাতা? মানে গাল দিক্কা চুড়িক্কা হবিলে লইতো ন। ইনো মানুষ, এডে বইস্যি দে বেগ্গুন মানুষ, আঁরা ইয়ত বইস্যি বুলি হাবিল অই দি। এডেও জ্ঞানী মানুষ, মাস্টার ডিগ্রি মানুষ, টাইটেল পান মানুষ এডেও আছে। আছে না নাই? তাইলে বউর আতত বাইয়াত অ, বউর আতত বাইয়াত অন ফরিবো। এডিল্লা কথাবার্তা ইন মুলইর গালত শোভা ন পায়। দুশমনে রসুলর পক্ষে হইবে দে, দুশমনে রসুলরে ধুলাবে দে। নিজর স্বার্থর লাই, দুই একজনরে বাইয়াত গরাইবার লাই এসব ফালতু কথা হন মজলিসত জায়েজ নাই। কির বাইয়াত অদ্দে? ফিরত্তে চাইরগান জিনিস শর্ত। এক্কান অইয়্যে দে, ফিরর সিলসিলা শুদ্ধ অন ফরিবো। যিত্তুন বাইয়াত অইয়্যো, ইত্তুন যাতে যাতে রসুল ফইয্যন্ত সিলসিলা শুদ্ধ আছে নি? মাঝেদি হনো ওয়াহাবি গলইয়ে না? ইয়ানরে হদ্দে সিলসিলা। যেন ইত্তুন এক্কান লোয়ার সিউল, ফটিয়া শহর গিয়ে। আঁই যদি ইন্দি কারন লাগাই দি, উন্দি ফটিয়া শহর ফইয্যন্ত যাইবো না ন যাইবো? আচ্ছা, মাঝেদি দুয়া প্লাস্টিকর কড়া গলাই দিলে আর যাইবো না? এই ওয়াহাবি মানে প্লাস্টিকর কড়া। এইউন সিনা দিয়ে রসুলর নূর আইস্তো ন। এতাল্লাই সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, এই ওয়াহাবি অল যে তরিকত আছে, তরিকে বাইতর না নিষেধ। আইয়ুন, সিলসিলা শুদ্ধ। আরেক্কান অইলদে আকিদা সহি। আরেক্কান অইলদে ইবা সাহেবে এলম অন ফরিবো। যিবা হালাল হারাম ফরক গরিত ফারে। ইয়ান হারাম, ইয়ান হালাল, ইয়ান ফরক গরিবার মতো এলম থন ফরিবো। ইবারে হদ্দে সাহেবে এলম। আর ফাসেক, ফাজের অইতো ন। ফাসেক, ফাজের হদ্দে কারা? যারা যিয়ত যায় তার লগে মিলি যায়গই। মিথ্যা কথা হয়, মিছা কথা হয় মাইনষরে। মসজিদ ন গরি মসজিদ গইজ্জে হয়, মাদ্রাসা ন গরি মাদ্রাসা গইজ্জে হয়, মাগি মাগি পাঁচতলা ঘর বাঁধে। এইসব ডাকাইত অলর আতত বাইয়াত অনর শরীয়ত মতে কি নাই? মসজিদ মাদ্রাসা তো এহন বউত মুলই অলর দোয়ান অই গিয়ে। দোয়ান দিলে যেড়িয়ে, মসজিদ মাদ্রাসা অইলে বউত মুলই অলর দোয়ান অই গিয়ে এহন। ফোয়া নাই, ছা নাই, মাদ্রাসা দিয়ে। ফোয়া নাই, ছা নাই, মসজিদ দিয়ে। বেগ্গিন শয়তানি। আর নঈমী সাব হুজুরে মাদ্রাসা গইলে 100 গরিত ফাইত্তো। ঠিক নে? মানে, বউত মুলই অলে এডিলে মাহফিল ফালি চান্দা তুলে তো। আঁর মাদ্রাসাল্লাই টিয়া দও, আঁর মাদ্রাসাল্লাই দিয়ে দও, নিয়েরে পাঁচতলা ঘর বাঁধের, কে ফ্লাইট বাসা বুকিং দের। যে সমস্ত মুলই মাঢত মাগিবো, ইতারে ফিস ন দিবে। না বলে ফিস তো মাঢত তুলে ফেলি যাগই এলা। সালাতুন। ইমাম হুসাইন, সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু হদ্দে, তোঁয়ারা মাঢত কেন ন যাইয়ো, মাঢত যাইয়ুম দে আঁই, তোঁয়ারা রিজার্ভ থাকো। বেগ্গুনে গুজরি কাঁদুরি হদ্দে, হুজুর, রিজার্ভ থাকিবেন দে অনে, অনর আওলাদ অল রিজার্ভ থাকিবো। আঁরা মাঢত যাইয়ুম দে, আঁরা বেগ্গুন আগদি শহীদ অইয়ুম দে। বড় গরি হও সুবহানাল্লাহ। কিল্লাই যাইবে দে আগদি? হদ্দে হুজুর, 22,000 এজিদি সৈন্য। ইতা ইনে মাতে হর। 22,000 এজিদি সৈন্য। ইন আঁরার লয় হনোদিন সাম্মাসাম্মি যুদ্ধ গইত্তো ন। দূরত্তুন দূরত্তুন তীর মারিবো, নেজা মারিবো, বল্লম মারিবো। সুতরাং তীর মাইত্তে মাইত্তে আঁরার শরীল ইয়ান জালি জালি গরি ফেলিবো। রক্ত বেগ্গিন জমিনত ফরি গেলে এই শরীলত যদি ফোড়ানি সৃষ্টি অয়, আর হনো দাবাই নাই, ওষুধ নাই, একমাত্র অনে হুসাইনর এই নুরানি চেহারা মোবারক চাইয়েরে শান্তি ফাইয়ুম দে। বড় গরি হও সুবহানাল্লাহ। অনে হুসাইন ন, অনে সেকেলে মুস্তফা, অনে আঁর নবীরে কাডি ছিঁড়ি দুনিয়াত আইস্যো দে। অনরে দেখন মানে রসুলরে দেখন, বড় গরি হও সুবহানাল্লাহ। ইন মুহিব্বানে আওলাদ রসুল। ইন মক্কা শরীফত্তুন আইস্যে দে বেগ্গুন। শেষ প্রান্তে একজন একজন যার, হুজুরে হদ্দে যও। যার ময়দানত এজিদি 18,000 সৈন্য, 4,000 ফোরাতর ফারত। এজিদি সৈন্যর ভিতরে গলি, ডানে বামে, ডানে বামে, বলইতে, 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 বলইতে। তীর হার, নেজা হার, বল্লম হার। এক একজন বলে 30 জন, 35 জন এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। বিলাখের শহীদ অই। এডিলে শহীদ অতে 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 50 জনর মতো শহীদ অইয়ে মুহিব্বানে আলে বাইত রসুল। বড় গরি হও সুবহানাল্লাহ। এবেলা হন যাইবো মাঢত, হন যাইবো? এন হইতে বলে আত্তান তুলি দি ডাক দিয়েরে, ইবা হদ্দে আঁই যাইয়ুম দে মাঢত। অমুক ইবা হন, হদ্দে ইবা অইলদে মুহাম্মদ বিন জাইনব, অর্থাৎ ইমাম হুসাইনর আফন ভাগিনা, বইনফুত। ইবা যেত্তে এনে যাবি বুলি আত টাইন্যে, চাইদে মা বলে ফিছেদি আছিল, বেড়াই ধরি হোয়ালত চুম দিতে হদ্দে, ফুত, তোঁয়ারে গর্ভধারণ গইজ্জি দে সার্থক অইয়্যে। অ ফুত, আঁই তোঁয়ারে অঙ্গ চোঁয়াই চোঁয়াই হাবাই দে সার্থক অইয়্যে। হইজ্জার টুরা ফুল্লে ফুত, তুঁই যদি এহন ময়দানত যাইয়েরে শহীদ অই যও গই দে অয়, তইলে আল্লার ফেরেস্তা অলে আঁরে শহীদর মা হিসাবে লেখি ফেলাইবো। হালিয়ে কিয়ামতর মাঠত আঁর হইজ্জার টুরা মা ফাতেমারে হইয়ুম দে, মা, কারবালার মাঠত অনে শহীদর মা বনিবার আগে আগে অনর মাইয়াফুয়া তো শহীদর মা বনি গেলাম। গেইয়ে গই। ইবা ময়দানত যাইবল্লা ডাক দিয়ে। এজিদি অল ফজর লয় যিনে যুদ্ধ গইজ্জিল, ইনর ফরিচয় হদ্দুর জানে হই ন ফাইজ্জুম, ইন বেগ্গুন মুহিব্বানে আলে বাইত রসুল। আর আঁই অইলাম দে ডাইরেক্ট আওলাদে রসুল। আঁই ডাইরেক্ট আওলাদে রসুল। এবেলা হনা বিয়াই, আঁই মুহাম্মদ বিন জাইনব, আঁই আওলাদে রসুল। আওলাদে রসুলর ফরিচয় দিয়ে দে। এই দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, এইনত্তু হনে নবীর আওলাদ হইলে শরম আইবো না চাইয়ে দে। নবীর আওলাদ ফরিচয় দিয়ে দে দাড়িওয়ালা অলে ন শরমায়। এই এজিদর দোসর অলে আইজকে কিল্লাই আওলাদে রসুলরে শরমাইবো হঅ? কিন্তু এজিদর দোসর বেগ্গুন। ওয়াবি অল, মওদুদি অল। কিল্লাই শরমাইবো তারা? এতে ডাইরেক্ট আওলাদে রসুলরে ন শরমায়। আইজকে কিল্লাই শরমাইতো? আঁরারা ইতারারে মুসলমান মনে গরি বিয়া শাদি গরর, ইতারাল্লা হালুয়া গরর। নাউজুবিল্লাহ মিন জালিক। হষ্ট ফাইবে জীবনত, বেশি হষ্ট ফাইবে। الصحبة متعسرة। আতরর ভাণ্ড তুঁই ন কিনিলে, আতরওয়ালার ফিছদি আঁড়িলে খুশবু ফাআ যায়, ঠিক না বেঠিক? আর গুর টাঙ্কি খুলিলে, চিবি ধরি কুল ফাইতে ন। ইনর ডাগদি ফাগদি ন যাইবে। আত্মীয় স্বজন ন গরিবে ইনর লয়। ইন আঁই হইদ্দে। আঁরে বউত হয়। আঁই যিন হই, ইন ইতারা এক ক্যাসেট গরি গরি ছাইজ্জে। আঁই তো মাঠত ন হই। ফোন গইল্লে তো হই দেরি। আঁই হই দে আঁইও ফরেন ডিগ্রি আনি। তোরারে ছেঁচন ইয়ান এবাদত, এবাদত। দুশমনে রসুলরে ছেঁচি দঅন, ইয়ান এবাদত। ইয়ান মনে রাখিবে। দুশমনে রসুলরে ছেঁচন ইয়ান এবাদত। সালাতুন ইয়া। এবার হন যাইবো, এবার হন যাইবো মাঠত? এবার শহীদ অই গেল ইমামে মুহাম্মদ। 55 জনর মতো, 55 জনর মতো কতল গরি দিয়ে এজিদি সৈন্যরে। বিলাখের ইমামে মুহাম্মদ শহীদ অই গেল। ইন্না লিল্লাহি। এবার হন যাইবো? আতিক্কা টাইন্যি, এই আত এনগরি টাইন্যি দি চঅ। কিছুক্ষণ বাদে অনরা আত টানিবেন। এই ময়দানত এন আত টাইন্যি, আত টানি হদ্দে, আঁই যাইয়ুম দে। ওমা তুই হঅ। এই সাদিবে হযরতে সৈয়দনা কাসেম বিন হাসান, হযরতে সৈয়দনা কাসেম বিন হাসান, ইমামে হাসানর বেটা কাসেম, এবারে বেড়াই ধইল্যে, হাঁদিল। অনেকক্ষণ কান্নাকাটি গরনর ফরে, চাচা যান, আঁরে বিদায় দঅ। হইজ্জার টুরা বাফে হইয়্যে দে, অনল্লাই জান দি ফেলাইবাল্লাই। বড় গরি হঅ, সুবহানাল্লাহ। চাচাল্লাই জান দি ফেলাইবাল্লাই আঁর বাফে হইয়্যে, আঁরে বিদায় দঅ। সাজাই ফারাই দিয়ে। ময়দানত যাইয়েরে এমন যুদ্ধ গইজ্জিল দে, কিতাবত লেখের দে, 60 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই দিয়েরে, বিলাখের ইমামে কাসেম শহীদ অই গিয়ে। ইন্না লিল্লাহি। এলা শাহের বানু, বিবি শাহের বানু, ইমাম হুসাইনর বিবি, রুবাব, দোনো জনে বলে আলী আসগর 6 মাসর দুধর বাচ্চারে লইয়েরে আইস্যি, হুজুর, হুজুর, অনে এই এজিদি সৈন্যরে আঁর ফোয়াউয়া এডিল্লা গরি লইয়েরে দেহো, অনে বউত লাম্বা, ইমাম হুসাইন বলে বউত লাম্বা। অনে হঅ, এই এজিদি অল, আঁর এই গুরা ফোয়াউয়ারে দুই ফোঁটা ফানি দে। আঁর ফোয়াউয়া দুই ফোঁটা ফানি হাইয়েরে যদি বাঁচি থাকে, তোরার বিরুদ্ধে তলোয়ার ধরিত ফাইত্তো ন। এডিল্লা গরি অনে এক্কেনে হঅ। এডিল্লা গরি হঅ। আঁর ফোয়াউয়া চোখ কাড়ি ফেলাইয়্যে, সিনাআন এক্কেনে এক্কেনে লরের, আর ঠেং ন লরের। হুজুর, অনে এক্কেনে হঅ। বিবি অলে যেত্তে বেশি কাইন্দে, ইমাম হুসাইন বলে আস্তে গরি ফোয়াউয়া আলগ গইজ্জে, এজিদি অলর হাছে ইতারা ফানি খুঁজিবো। এন টাইমত হযরতে আব্বাস বিন আকিল, সৈয়দনা আব্বাস বিন আকিল, মুসলিম ইবনে আকিলর ছোড ভাইয়ে হদ্দে, আকারে ফানি ন খুঁইজ্জো, এই দুশমনে রসুল, এই কওমি অল, এই খারেজি অল, ওয়াহাবি অল, এই বেগ্গুন দুশমনে রসুল, ইতারা অনরে হনোদিন ফানি দিতো ন, ফানির বদলে তীর মারিবো দে, অনে হনোদিন ফানি ন খুঁজিবেন। হুজুর, অনে ফানি ন খুঁইজ্জুন, আঁরে ট্রেনিং দঅ, আল্লার রসুলে অনরে 1000 ডইল্লা ট্রেনিং দিয়ে, এত্তুন এক্কান ট্রেনিং দঅ, আঁই 4000 সৈন্যর মাঝদি যাইয়েরে, ফোরাতর ফানি আনিয়েরে, আঁই হযরতে আলী আসগররে খাবাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। চাচতো ভাই, কি ভালোবাসা। কেনগরি কেনগরি যাইবো শিখাই দিয়ে, সা গরি কি। 4000 সৈন্যর মাঝদি ঘোড়ায় লাইত্তা দিয়েরে মারি ফেলাইয়্যে দুই 14 জন। ফোরাতর ফানি লই এনে খাইতো চার। আবার হইলে, "আরে, আঁই তো ফানি খাইতাম ন আই। আঁই তো ফানি খাবাইতাম আইস্যি দে আলী আসগররে। অবুক, আঁই যাইবার আগে আগে যদি আলী আসগর মারা যায়, আঁই খালি রসুলর চেহারা কেনে দেখাইয়ুম?" এন হইয়েরে ফানি ন খাইয়েরে, ফানি লইয়েরে যে সমত আই যার গই, ঠেকাও, ঠেকাও, আব্বাসরে ঠেকাও। আব্বাসে যদি ফানি লই যাইত ফারে, এই ফানি শুধু আলী আসগরে খাইবো দে ন, এই ফানি ইমাম হুসাইনে খাইবো। ওরে তোঁয়ারা জানি রাখো, ইমাম হুসাইনে যদি ফানি খাইত ফারে, তইলে 22,000 সৈন্য বেগ্গুন উগ্গা হুসাইনর তলোয়ার লই ফেলাইবো। বড় গরি হঅ, সুবহানাল্লাহ। ঠেকাও। মাইজ্জে দে খুব, ডান হাত ফরি গিয়ে, মশক বাম হাতে ধইজ্জে। বাম হাত বারাই খুব মাইজ্জে দে আব্বাসরে, ফরি গিয়ে গই, দাঁতে খোঁড়াই ধইজ্জে। ফিডর উদ্দি বলে এন উগ্গা খুব মাইজ্জে দে, দুই টুকরা অইয়েরে ফরি গিয়ে গই। ইমাম হুসাইনর সামনে গিয়ে গই এত্তে 20 হাত দূর আছে। তই ডাকি ডাকি হদ্দে, হুসাইন, ও হুসাইন, আঁই তো ফানি লই আইস্যি, কিন্তু আলী আসগররে তো খাবাই ন ফাইল্লাম। অনে আইয়ো, অনে ফানি লই যও ইয়ত্তুন। আঁই চোগে চাই থাইক্কুম। আঁই টুকরা অই গিয়ে বড় হতা ন। আঁই চোগে চাই থাইক্কুম। আর আলী আসগরে ফানি খাইলে, তই আঁই চোখ কাইট্টুম দে। বড় গরি হঅ, সুবহানাল্লাহ। শহীদ অল দে জিন্দা। হাডি ফেলানোর ফরে হতা হইত ফারে। ইয়ানর দলিল ইয়ান। ইয়ানর দলিল ইয়ান। হাডি ফেলানোর ফরে হতা হইত ফারে দে ইয়ানর দলিল ইয়ান। আইয়ো, কি হইতাম স্যার? সৈয়দনা হুসাইন রাদিয়াল্লাহু তাআলা বলে এডিল্লা গরি ফুতর লইয়েরে আইস্যি, আতত তলোয়ার আছে। আইয়ে, আইয়ে, হারমালা বিন শিশ ইবা হদ্দে, হুসাইনর ফোয়ারে তো এহন ফানি খাবাই ফেলাইবো, তারপর হুসাইনে খাইবো। এন উগ্গা তীর মাইজ্জে দে, এক্কো তীরে আলী আসগর ইমাম হুসাইনর হোলত, এডে দি তীর গলইয়ে, এডে দি তীর বাইর অইয়েরে, অর অর রক্ত ফরের, এক্কো টানে, কলিজার টুকরা বাপ ইমাম হুসাইনর হোলর মইধ্যে বলে শহীদ অই গিয়ে গই। ইন্না লিল্লাহি। রক্ত অর অর ফরের। ইমাম হুসাইন রক্ত আতত লইয়ে, এডিল্লা গরি আতত লই হানি হানি হদ্দে, হোদা, তুই লামকানত থাই বেগ্গিন দেহর, এডিল্লা ফরীক্ষা হনো নবীত্তুন লইয়ুম না। আল্লাহ রে, তুই হনো নবীত্তুন তো এডিল্লা ফরীক্ষা ন লস। আল্লাহ, ফরীক্ষা আঁত্তুন লদ্দে। তুই দেহদ্দে আঁর সাম্মদি শহীদর লাশ, আঁর ফিছদি শহীদর লাশ, আঁর ডানদি শহীদর লাশ, আঁর বামদি শহীদর লাশ, আঁর হোলর ভুতর 6 মাসর দুধর বাচ্চা আলী আসগরর লাশ। আল্লাহ, আল্লাহ, আঁর ফুতর রক্ত চা। আঁই তোরে সাক্ষী গরির। اللهم إني أشهدك على هؤلاء القوم. আল্লাহ, এই কওম ইয়ল, এইউনে আঁর ফুতর উঅর কি জুলুম গইজ্জে, আল্লাহ তোরে রক্ত বেগ্গিন সাক্ষী গরির। এন হই বলে রক্ত উমিক্কা মেলা দিয়ে ইমাম হুসাইনে। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আজিয়া আঁর সপরিবার শহীদ অই যার। আল্লাহ, আঁর ফুত শহীদ অই গিয়ে। আঁই তোত্তুন বেহেস্ত তোয়াইতাম না। আল্লাহ, আঁই তোত্তুন বেহেস্ত ন তোয়াই। আল্লাহ রে, আঁই তোত্তুন দৌলত ন তোয়াই। আঁই তোত্তুন দুনিয়া ন তোয়াই। আঁই এক্কান জিনিস তোয়াইয়ুম আল্লাহ। এই ময়দানত আঁর হইলজার টুরা আলী আসগরর হোলত লইয়েরে তোরে হইদ্দে। এই ফটিয়া সোনারা হাজার মানুষ নিঝাম নিস্তব্ধ অইয়েরে, শান্তিভাবে বইয়েরে, আঁর আওলাদ অলর হতা উনি, দুনো চোগত্তুন ফানি top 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 ফইজ্জে দে। আল্লাহ রে, 12 দিন ফইজ্জন্ত, 10 দিন ফইজ্জন্ত আওলাদ রসুল মাহফিল গরি, আওলাদ রসুল কি নিয়ামত মাইনষরে বুঝাইয়ে দে, আওলাদ রসুলর কি দুনিয়া আখেরাতর কি নিয়ামত ইয়ান মাইনষরে বুঝাইয়ে দে, বুঝিবেল্লা আইস্যে দে, এডিল্লা নিরীহ, সিধা শান্ত মানুষ, আল্লাহ, আশিকে রসুল, এগুনুরে আঁর ফুতর এক ফুডা রক্তর বদৌলতে হাজার হাজার সুন্নি জনতা, আল্লাহ তুই বেহেস্ত দিবি নি হঅ। ইমাম হুসাইনে হাঁদি হাঁদি হইদ্দে, আঁর ফোয়ার এক ফুডা রক্তর বদৌলতে হাজার হাজার সুন্নি জনতা ইন বেহেস্ত দিবি নি হঅ। তে ইউন বেহেস্তি, ওয়া, অনরা বেহেস্তি, এই চঅন, আঁই কিতাবত ফাতা ভাঙ্গি রাক্কি, অনরা যে বেহেস্তি, ইয়ান হদ্দে, এডে, ألا ومن مات على حب محمد وآل محمد, নবীর মহব্বত, নবীর ফরিবারর মহব্বত, يزيف إلى الجنة, অনরা বেহেস্ত চলি যাইবো। হদ্দে كما تزيف العروس, বেহেস্তত হডিল্লা শান্তি থাইবা, যেডিল্লা নতুন স্বামী স্ত্রী ফইল্লা রাতিয়া আনন্দমুখর অবস্থার সময় হাডায়, এডিল্লা শান্তি ফাইবা বেহেস্তত। বড় গরি হঅ সুবহানাল্লাহ। إلى بيت زوجها فتح له في قبره, কবরর মইধ্যে তোঁয়ারে শোয়াই দেওয়ানর ফরে দরজা খুলি দিবো, بابان, কবরত্তুন দুইয়ান দরজা খুলিয়েরে إلى الجنة, বেহেস্তল্লা দুইয়ান দরজা গরি দিবো, বেহেস্তল্লা দুইয়ান দরজা গরি দিবো। جعل الله قبره مزارا ملائكة رحمة, তহন ওই তুঁই সুন্নির কবর ইবারে ফেরেস্তা অলর মাজার গরি দি, চতুর্দিন 24 ঘন্টা সুন্নির কবররে ফেরেস্তা অলে জিয়ারত গরনত থাকে বলে। বড় গরি হঅ সুবহানাল্লাহ। তই অনে যে নবীরে ভালাবাসন, নবীর আওলাদরে ভালাবাসন, ইয়ানর দলিল কি? যেন আঁই হই এহন। এই ভালাবাসা ইয়ান কেনগরি? আহা, সৈয়দনা ওসমান, ইবা আল্লার রসুলত্তুন ভালাবাসিয়েরে দুইবার ধরি বেহেস্ত খরিদ গরি। দৌলত অলা অলে বেহেস্ত কিনিত্তারে দৌলত দিয়েরে। ধন দৌলত থাকিলে বেহেস্ত কিনি ফেলিত্তারে। যেন অনরার ভিতরে বহু মানুষ এডে আছে। বউত ভাই আছে দে, 12 বছর অইয়ে, 14 বছর অইয়ে, 15 বছর অইয়ে, উগ্গা ফুজ্জি নাই। যদি হঅ, অ খোদা, খোদা রে, বউত ডাক্তরর হাছে গেলাম, হালি হরমোনর চিকিৎসা দে, চর্বি অইয়ে বুলি হয়। আঁত্তে হরমোন অইয়ে, বউত্তু চর্বি অইয়ে। এডিল্লা হই আজিয়া 15 বছর গেল, উগ্গা ফুজ্জির চেহারা ন দেইলাম। আল্লাহ, ডাক্তর অলর ডাক্তরি শেষ। আঁর ইমাম হুসাইনর ডাক্তরিত্তুন শুরু, অলি আল্লাহ অলর ডাক্তরিত্তুন শুরু। আল্লাহ, তুই এক্কান জানর বদলে জান দিবি নি হঅ, আলী আসগরর উসিলায় আঁর ঘরত উগ্গা নুরানি সন্তান দিবি নি হঅ। আল্লাহ রে, আঁই এক্কান জানর বদলে জান দিয়ুম। এডিল্লা গরি আওলাদ রসুলর প্রেমত যারা মান্নত গইজ্জে, জানর বদলে জান, আল্লাহ বলে ইতারে 12 মাস লাইবো দে মাহফিলতে, 10 মাসর ভুতর হোলর ভুতর নেককার ফোয়া দি ফেলাইয়ে। বড় গরি হঅ সুবহানাল্লাহ। এক্কান বড় মামলা বাইজ্জে, পাঁচখানি জমিন অনর বঅর দিন্নে। ফইসাওয়ালায় ঘুরাইতে ঘুরাইতে জজ কোর্টত, হাই কোর্টত ঘুরর। অনে হইবো দে খোদা, আঁত্তে জজ court high court বেড়াইবার ক্ষমতা নাই। তুই হাকিমর কলম মুচড়িয়েরে আঁর বড়দিনর সম্পত্তি ইন আঁর ফক্কে রায় গরি দে, যেহেতু ইন আঁর হক। আল্লাহ, আঁই যদি এই পাঁচখানি সম্পত্তি ফেরত ফাই, মামলার মইধ্যে আঁরার এই সনরা 10 দিন ব্যাপী হুজুরর আওলাদর মাহফিল অইয়ে দে, এডে আঁই উগ্গো গরু দিয়ুম, এডে আঁই উগ্গো মইষ দিয়ুম, জানর বদলে জান দিয়ুম। বড় গরি হঅ সুবহানাল্লাহ। এক্কান ক্যান্সার বেরাম অইয়ে, ক্যান্সার। ছোটখাটো বেরাম ন, ক্যান্সার। ক্যান্সার বেরাম শেফা অইবাল্লাই আঁর কইলজাত টুরা মারতে, আঁই ভারত নিত ফাইত্তাম ন, বড় রাষ্ট্র নিত ফাইত্তাম ন। আল্লাহ, আঁই উগ্গো গরু দিয়ুম, আঁর মার বেরাম্মান শেফা গরি দে। খোদার কসম, যদি শেফা ন অয়, অনে ন দিয়ো। এই রসুলর আওলাদর প্রেমত যারা যিয়ান দিয়ে, ইয়ান অদে অদে লয় লয় ফলে কিয়া? ফোয়ার আতত কেলা দিলে বুড়ার মন ফায়। নবীর আওলাদর উরুস গইল্লে নবীয়ে খুশি, আল্লাহ খুশি, বড় গরি হঅ সুবহানাল্লাহ। বউত ফইসাওয়ালা, বউত কইলজাওয়ালা ভাই অল আছন, হনে হন বিপদত আছন। আঁরার এই মাহফিল্লান আগামী বছর এত্তুন সুন্দর গরি সাজাইবাল্লাই, আঁরারে তবরুক খাবাইবাল্লাই, উগ্গো ঘরর ভিতরে সাত শরিক, অনে তো ফুতুল্লাই মান্নত গইল্লি, এর ভিতরে মা-বাফর শরিকও দিত ফারিবেন, নবীর নামও দিত ফারিবেন, হুসাইনর নামও দিত ফারিবেন, সাতজনর নাম দিত ফারিবেন। অনর মা-বাফর ফাতিয়া এর ভিতরে যাইবো গই। অনর উডানত গইল্লে বুঝো ফাতিয়া, এডে গইল্লে অনর মা-বাফল্লাই পর্যন্ত ওরস অইবো বুলি হঅর, বড় গরি হঅ সুবহানাল্লাহ।